আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylheti অনলাইন। আশা কররাম দেশ বিদেশ থাকি যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, আর পরবর্তীতে অইবা, সব ভালা আছইন, দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ। দুইটা গরু ডেইলি। আপনারা আছইন, প্লিজ লাইভটা শেয়ার করবা, যাতে অনেকে দেখতা পারবা লন্ডনর এই সুন্দর একটা জাগা। আর এর লগে আমার লগে আজকে আমার আছইন আমার ছোট ভাই হুসাম আছইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুসাম, ভালা আছইন নি? জি, ভালা আছি ভাই। আলহামদুলিল্লাহ, কিলা লাগের? আলহামদুলিল্লাহ। Very nice, very nice, very সুন্দর জাগা। সুন্দর জাগা না নি? ই হলো আর আইছলায় নি কতদিন? না, জি না, আইছি না। First time? First time আইছি। কিলাখান লাগের? পাক্কা সুন্দর লাগে, বড় বড় আছে। আচ্ছা। গাছ উছ। আর ওদিনে গলফর যে ক্লাবর মাঝখানো বিয়ার হল, কিলা লাগের ইটা? সুন্দর লাগে, দেখা যায় সাইড থাকি। সাইড থাকি দেখা যায় না নি? ফ্রি আমরা দেখিলাম খেলা। খায়ের বিয়াও খাইলা, খেলাও দেখিলা। Two in one. Two in one. আইছি বিয়া খাইতাম, বিয়াও খাইলাম, আর বাদে গলফ খেলাও দেখিলাম। আর বেশিরভাগ তো আমরা টিভির মাঝে গিয়া খেলা দেখি। জি, টিভি, বাক্কা বড় ফিল্ড। হ্যাঁ? কত বড় ফিল্ড, কত? দেখা যায় না, অত দূরে যায়, বল দিয়া আনিয়া মারলায়, আর হলো হারাই থাকে। আচ্ছা, একদিন খেলাইছলায় নি গলফ? খেলাইছি, আছে লন্ডনর দুই জাগা আছে টপ গলফ। হ্যাঁ। এখানো উবাইলায়, হাতে মারলায়, আর কোনোখান ট্রাভেল করা লাগে না। তা আমরা ছোট মানুষ খেলাই, বুঝলেন? আচ্ছা। তুমি ছোট মানুষ না, তুমি বড় অই গেছো। লাগে, বাক্কা জাগা লাগে। এই মধ্যে গেম হলো কি, বল একটা লামাতো হোল থাকে, আর হারাই থাকে হোল দি, বল দি, লাঠি দি। নয়টা ফিল্ড থাকে, বড় বড় field. Maybe football pitch থাকি থোড়া কম থাকবো। আচ্ছা, এক মারতায়, আর যে মানুষ কম বার মারিয়া হারাইন হোলো, এরও আরো বেশ পয়েন্ট পাইন। তে করবায় নয় ফিল্ড করিয়া, তে দেখবা কে হারাইছইন কম লাঠি দি মারা দি। একটাও আছে whole in one, on থাকি মারলায়, বহুত দূর হয় মারলায়, এক শটে হামা যায়। কতখান ফেমাস গলফার হলো, টাইগার উডস আছে। একবার মারিতে পারেন? জি, আমরা নাম হলো PGA, professional golf player, PGA tournament, এক শটে মারি দেয়। এক শটে? Whole in one নাম হলো কি। সুবহানাল্লাহ। তার নামও নি whole in one? Tiger Woods search করিও, টাইগার উডস। আচ্ছা। Very famous. আচ্ছা। আর ওখানে যতটা মারতে পারবে, প্রবলেম নাই। আরো মারলে তে প্রবলেম, তোমার পয়েন্ট কম হইলো, বুঝছো নি ভাই? কম, whole in one হলো কি absolute best shot. এক শটে মারি দিলা, হারাই দিলা, বহুত পয়েন্ট পাইলা। কতজনে কইরা, thank you very much for explaining. No problem, no problem. আচ্ছা, আর কত কত রাইনো চার্জ করা যায়, এখন চার্জ জানো নি? চার্জ নিয়ম হইলে কি, আস্তা ফিল্ড যদি বুক করলে ওই যায় বাক্কা। গলফ হইলে কি একটু, you know, দামি জিনিস, বিকজ বাক্কা গাড়ি একটা না লাগে, ফিল্ড যে দূর হয়, গাড়ি দি যাওয়া লাগে। গলফ কার্ট যদি দেখো, ওগুন দি ট্রাভেল করা লাগে, আটতে আটতে আধা ঘন্টা লাগবো, 45 মিনিট লাগতে পারবো, অন্য শেষ হয়ে যাবে। তো গলফ খেলতে হলে কয় ঘন্টা খেলা লাগে এটা তো? আস্তা day, whole day game. হ্যাঁ? আস্তা দিনর গেম। আচ্ছা। 6-7 আওয়ার্স খেলতে পারা যায়। এগুলো কিতা বোরিং লাগে না নি? তাহলে কি আরো নরমালি আরো ওল্ডার মানুষ খেলায়। আচ্ছা। আস্তে খেলায়। আচ্ছা। বেশি এফর্ট লাগে না, এবার শক্তি লাগে, আস্তা বডি শক্তি লাগে। আচ্ছা। বুঝছো নি? কিরকম মারা লাগে? ওই যে ওখন দেখা যায়, হ্যাঁ। দেখরায়। ও তারা মাররা দিন দেখলাম। মাররা, যদি ফুল শট একবার লাঠি শোল্ডার উপর নিয়া ফুল সুইং দিয়া মারলানে, আতে যে দূরে পারইন। আচ্ছা, তো তুমি মনে করো বেশি স্ট্রং হওয়া লাগে না নি? স্ট্রং, স্ট্রেংথ লাগে, বাক্কা লাগে। আচ্ছা, আর আচ্ছা। অ্যাকুরেসি লাগে। তো মনে করো গলফ যারা খেলাইতা না নি, এরা ডেইলি গরু একটা খাওয়া লাগবো। দুইটা। গরু কয়টা খাওয়া লাগবো ডেইলি? দুইটা, দুইটা, দুইটা। দুইটা গরু ডেইলি? দুইটা খাওয়া লাগবো। দুইটা লাগে। সত্যি করে। আর কিছু টিপস দিবায় নি, কিতা খাওয়া লাগবো? দুধ, বাক্কা দুধ খাওয়া লাগে নে, বোন স্ট্রং হইতো। বোন যদি না স্ট্রং হইলে মারতে পারতো না। আচ্ছা, আচ্ছা, মাশাআল্লাহ। গুড। জাজাকাল্লাহ খাইরান হুসাম, এক্সপ্লেইন করবার লাগিয়া চেষ্টা করছইন। মানে খুব সুন্দর করি কইবার লাগিয়া আমরা খুশি হইছি। আপনারারে আরো একটা জিনিস কইলাই, হুসাম আমার ভাই, ছোট ভাই, তান বাংলা মাততে একটু কষ্ট হইছে, আপনারা অনেকে যদি বুঝইন না, কিছু মনে করবা না, কারণ তাইন ট্রাই করছইন। আমরার ই দেশর যে জন্ম হয় যে ভাই বইনাইন অকল, ফুয়া ভাতিজা অকল, ভাতিজি অকল, তারার একটু অনেক সময়, কারণ তারার তো ফার্স্ট ল্যাঙ্গুয়েজ হলো গি ইংলিশ। সো বাংলা যতক্ষণ আমরার গেছ থাকি মাত, ঘরর মাঝে মাতইন, ওটাও তারার গেছে হইল গিয়া মেইন।